พี่น้อง ตอนนี้ชาตินิยมกระแสนิยมกำลังมาแรงพี่น้อง ตั้งแต่มีศึกชายแดนไทยเขมร โอ้ย คนไทยรักชาติ ชาตินิยมความเป็นชาติต้องมาเป็นหนึ่งเดียวพี่น้องเอ๋ย จะให้ใครมารังแกชาติไทยไม่ได้ จะไม่ให้ใครมาญาดเอาแผ่นดินประเทศไทยพี่น้องเอ๋ย โอ้ย กระแสนิยมชาตินิยมเป็นตาได้ หมอลำเฮาก็คือกันเด้อ หมอลำแตกคาระ ช่วงที่ส่งท้ายปีเก่าต้อนรับปีใหม่เข้าดาวน์นั่นแหม หมอลำก็ไปแสดงทั้งจังหวัดนั่นจังหวัดนี่เนาะ ตอนเข้าดาวน์นับ ห้า สี่ สาม สอง หนึ่ง พลุตะไลไฟพะเนียงดังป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 ัง แล้วก็ร้องเพลงชาติไทย อุ้ย น่ารักมากเลย ประชาชนพลเมือง เอฟซีหมอลำ พากันยืนตรงเคารพธงชาติ แต่ก่อนนี่ก็สิร้องเพลงปีใหม่เนาะ บัดนี้ร้องเพลงชาติไทย โอ้ย น่ารักที่สุดเลยพี่น้องเอ๋ย สร้างกระแสนิยมความเป็นไทย สร้างกระแสความนิยมความรักชาติ พี่น้องเอ๋ย ผู้ใดสิว่าจั่งใดก็ตาม สร้างระเบียบวาทะศิลป์แสดงอยู่บ้านโคกหน้าฝาย ตำบลกุดธาตุ อำเภอหนองนาคำ จังหวัดขอนแก่น ร้องเพลงไทยกะดังจวงจวง โอ้ย เห็นแล้วก็ดีใจหลายพี่น้องเอ๋ย ทางสั้นเราบันเทิงศิลป์ สวัสดีปีใหม่ 2569 สุขกายสบายใจตลอดปีตลอดไป พะนะว่าแสดงอยู่ทั้งบัวใหญ่ เอฟซีสั้นเราก็ยืนตรงลงร้องเพลงชาติกันสนั่นปั่นปื้น โอ้ย ดูแล้วมันมีความสุขพี่น้องเอ๋ย แสดงถึงความรักชาติ เป็นหนึ่งเป็นเดียว เป็นอันเดียวกันพี่น้องเอ๋ย ทั้งรัตนศิลป์ อินตาไทยราษฎร์ หมอลำเก่าแก่ หมอลำคณะแรกแห่งประเทศไทย ไปแสดงอยู่อำเภอเดชอุดม จังหวัดอุบลราชธานี พวกอยู่ชายแดน มม.ชายแดนเขมรเนาะ พอแต่อันเข้าดาวน์ปุ๊บ ขึ้นต้นปีใหม่ปุ๊บ ร้องเพลงชาติกันสนั่นปั่นปื้นดังกระหึ่ม โอ้ย ข้อยอยากให้มันดังสาดไปฮอดเขมรพู้นนี่ เพิ่นแสดงอยู่เดชอุดม มม.ชายแดนเขมรเนาะ ดังกบประเทศเขมรโลด ให้มันหัวลกหัวหลอนโลด ช่างมันหลายพี่น้องเอ๋ย มุ้ย หมอลำเฮาสุดยอดพี่น้อง กระแสนิยม ปลุกกระแสนิยม วีรพงษ์ วงศ์ศิลป์ คุณพ่อวีนี่ ศิลปินผู้ไทย ข้อยเห็นร้องเพลงเกี่ยวกับทหารหาญนะ ที่กำลังดังทางโซเชียลนะ เพลงที่เขาอันร้องกันประสานเสียงกันหลายๆ คนน่ะ อุ้ย นั่นก็สุดยอดคือกันพี่น้องเอ๋ย คนไทยต้องฮักสมัครสมานสามัคคีกันไว้ดี เพลงปีใหม่ก็ร้องอยู่ดอก แต่ว่าอย่าลืมเพลงชาติไทย ต้องเน้น ตอนนี้ต้องปลุกกระแสชาตินิยม ฮักชาติพี่น้อง สามัคคีกันไว้ ปี 68 นั่น ผู้ใดผิดกันอะไรทำไมกันน่ะ เซาผิดกันซะเด้อ อย่าสู่ผิดกันไปผิดกันมา คนไทยนำกันค่ะ สิผิดพู้นไปผิดกับเขมรนั่นน่ะ เอฟซีฝั่งใดแบ่งเป็นฝักเป็นฝ่ายนั่นน่ะ เฮ้ย เซาซะ เซาซะ อันเถียงกันไปเถียงกันมาน่ะ เซาซะ เซาซะ โอ้ย ข้อยปวดหัวมัวเก่า อันซุมเถียงกันดีๆ นั่นน่ะ ซุมผิดกันดีๆ เขาขึ้นโรงขึ้นศาลนั่นน่ะ เซาซะ เซาซะ ฮักกันแพงกัน คนไทยนำกันน่ะนะ สามัคคีกันไว้ รักชาติด้วยกันเนี่ย หากชนใดไร้รักสมัครสมาน จะทำการสิ่งใดก็ไร้ผล ประเทศชาติจะย่อยยับอับจน ประชาชนจะเป็นสุขได้อย่างไร ทุกวันนี้ศึกไกลไม่ได้ห่วง แต่วันซวงศึกใกล้ไล่ข่มเหง ถ้าคนไทยหันมาฆ่ากันเอง จะร้องเพลงชาติไทยให้ใครฟัง จะฆ่ากันเองสิ อย่าเถียงกันเองสิ ใครมักผิดมักเถียงพู้น ไปเถียงอยู่ชายแดนเขมรพู้น อย่ามาเถียงคนไทยนำกัน อย่ามาด่าคนไทยนำกัน อย่าแบ่งฝักแบ่งฝ่าย เลิกได้แล้ว เอฟซีที่ด่ากันไปกันมานั่นน่ะ แนวไหนไม่ดีโยนไปกับปี 68 ปี 69 รักกันอย่างเดียว เราคนไทยด้วยกัน ผู้ใดฮักกันให้เจริญเจริญเด้อ คนไทยผู้ใดฮักกันให้ถูกหวยรวยลอตเตอรี่สู่ผู้สู่คน ผู้ใดซังกันอยู่นั่น ผิดกันอยู่นั่น ด่ากันอยู่นั่น ทุกข์อยู่นั่นล่ะ ข้อยซังหลาย บัดนี้สิเซาด่ากันจักเทื่อบ่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ